제품의 포장 박스를 뜯고 몸체 하단 부분에 있는 고정 볼트를 우선 풀어주세요. 그리고 지지대 안쪽으로 전선을 넣고 몸체와 지지대를 결착하고 지지대 아랫면에 있는 고정 볼트를 조여 고정해주세요. 몸체 상단 펜 고정 볼트를 풀어주세요. 검은색 커버를 제거하고 시계 반대 방향으로 고정 볼트를 풀어주세요. 그리고 구멍에 맞게 그릴을 결착하고 고정 볼트로 고정시켜주세요. 펜을 모터에 결착할 때는 꼭 막대 위치를 확인 후 펜을 결착해주세요. 고정 볼트로 펜을 고정해주세요. 전면 그릴을 결착하고 하단에 잠금 장치 후 나사를 조여 마무리해주세요.